신장 추나 we are going to study PSP Wintoy part 2 lesson 11 vocabulary 하겠습니다. 자, 그럼 Mr. Kim is going to give a presentation at the upcoming merger. 여기서 제가 초점 강조드리고 싶은 부분들은 이 부분입니다. 문장이 여러분들 보시면 다 알겠죠. 어느 부분이 빠르게 말이 나오는가? 그 부분을 항상 조금 분석을 해 드릴게요. 여러분 도움 되시죠? 네. 예. 자, Mr. Kim's gonna. 자, 남자입니다. Mr. Kim's gonna. 예. 아, going to를 가나로 나올 수가 있다. 여기서는 going to였습니다. 물론. Mr. Kim's gonna. 예. Mr. Kim's gonna give a presentation. 요까지 한 덩어리인 겁니다. Mr. Kim's gonna give a presentation. 뒤에 빨리 나오죠? 긴 단어를 연속적으로 말할 수 있는 거 한 번에. 그런 연습도 필요합니다. presentation. Mr. Kim's gonna give a presentation. Mr. Kim's gonna give a presentation. Mr. Kim's gonna presentation. Gonna give. 금방 빠졌죠. 예. 이런 것들이 연습해야 합니다. 진짜 입으로. 요거 토익 공부하시더라도 회화 아니지만은. Gonna give a presentation. 그 다음에요. At the upcoming merger. 자, up은요. I, U에 범주에 들어가면서 더가 뒤로 빠지게 됩니다. At the upcoming merger. 이렇게 됩니다. At the upcoming merger. 오케이? 됐습니까? 네. 오케이. Question number 4. Vocabulary sentence 4. I prefer to start early. 고양? 나는 일찍 시작하는 걸 좋아해. Okay, I prefer to start early. Start early. Next one. Some popular tourist attractions in this area are the Science Museum and the Aquarium. Crap! 그거 뭐지? 박물관과 아쿠아리움 들었는데 그 앞부분이 잘 안 들었어요. 네, 다시 한번 해드릴게요. Some popular tourist attraction in this area are the Science Museum and the Aquarium. 아, 그거 최근 여기서 인기 많은 여행지가 박물관과 아쿠아리움이다. 오, 자, 조금 더 해볼게요. 거의 다 맞았는데 디테일하게 조금 빠졌는데요. 다시 해볼게요. Some popular tourist attractions in this area are the Science Museum and the Aquarium. 최근도 최근 이 지역이라고 한 것보다 더 디테일할 수가 있다고요? 예, 약간 빠진 게 있습니다. 그 약간 틀린 게 있고요. 뼈대는 다 맞았습니다. 최근 이 지역에 유명한 여행지라고 알려진 것이 그거 뭐지? 그거 박물관과 아쿠아리움이다. 다시 해볼게요. 오케이, 그럼 고우양 한번 조금 보충해보자. The popular tourist attractions in this area are the Science Museum and the Aquarium. 너무 길어서. Some popular tourist attractions in this area are the Science Museum and the Aquarium. Science Museum, Aquarium. 투어리스트 단어가 좀 애매하게 들려가지고 잘 모르겠네요. 오케이. 자, 여기 지금 자, 바로 말씀드릴게요. 최근이란 말 없었습니다. 그 다음에요. 그냥 박물관이 아니죠? 뭐죠? 무슨 박물관? 과학박물관. 과학박물관이죠. 다시 정리해볼게요. The popular tourist attractions. 자, 이거 하나 볼게요. 자, tourist attractions. 뭐죠? 유명한 여행지 아닌가요? 여행지 맞습니다. 여행지 맞는데 자 하나 제가 그럼 아시는지 물어볼게요. Attractions 뭡니까? Attractions. 매력. 기본 단어는 모르시네요. 그 지금 Attract는 예 주목을 끌다. 맞습니다. 그러니까 Attraction은 유혹 주의를 끔이죠. 네. 근데 이게 추상명사에서 an attraction, attractions 되면은 사람을 끌어들이는 것이 됩니다. 그 것이란 거는
물론 많은 것들이 있겠죠. 물건이 될 수도 있고 뭐 어떤 사람이 될 수도 있겠고 장소가 될 수도 있겠는데 대체로 관광에 관련해서 장소로 많이 쓰인다 라고 이해하시면 되겠습니다. 결국 어트랙션은 뭐예요? 관광객 끌어들이는 명승지가 되겠습니다. 관광 명소요? 그렇죠. 관광 명소가 정확한 의역이 되겠습니다. 뭐 정확한 애보다는 훌륭한 의역이 되겠습니다. 오케이? 정리됐습니까? 네. 이렇게 단어를 벌어야 되겠죠. Attraction, attract, 예, 이런 것들 다 정리하시고요. Tourist attractions, 요거를 새롭게 하나로 정리하셔야 되겠죠. 그럼 묶어보겠습니다. Some popular tourist attractions, 됐습니까? 네. Some popular tourist attractions, 됐습니까? In this area, some popular tourist attractions in this area, 됐습니까? 네. 예. 자, 요거 길지만 정리됩니까? 요거 한 덩어리입니다. Some popular tourist attractions in this area. 이 지역이었죠? 이게 최근이 아니죠? Some popular tourist attractions in this area. 자, 그 다음에 급선 나옵니다. 앞에 주어가 길 때는요, 주어까지 말하고 쉽니다. 쉬고 비동사 나와요. 요 체크해주세요. 요거 네. 들으신 분들 느꼈을 거예요. 그러고는 뭐예요? At the Science Museum and the Aquarium 나왔습니다. 자, 비동사 앞에서 끊더라라는 거 두 번째 키포인트고요. 요렇게 요런 요령으로 들어주시면 됩니다. At the Science Museum and the Aquarium. 자, 마지막 급소. 아쿠아리움 이렇게 안 합니다. Aquarium. 절대 안 합니다. 자, 하나씩 볼게요. 일단 읍니다. 우어인데요. 요걸 빨리 하면 쿠어 되죠. Aquarium. 예, 그래서 아쿠아는 한 번도 안 나옵니다. 아쿠아 이런 거 한 번도 없죠. 예, 그래서 Aquarium. 예, 아쿠아리움. 아쿠아리움을 알고 계신 분들은 거의 제가 테스트 해보니까 거의 80% 이 Aquarium 나오면 뭔지 모르더라고요. 예, 소리를 정확히 알지 못하면은 저 안 된다 말씀드렸죠. 예, 그건 마치 그 민정군을 뭐 맨정아, 만정아 이렇게 부르는 거랑 똑같은 겁니다. 그게 왜 비슷한? 이게 어떻게 비슷한 건데? 예, 그 또 정확하게 단어를 읽지 않는 게 뭐가 중요한? 읽는 게 뭐가 중요하냐 이렇게 말하는 사람들한테는 저 이름을 좀 바꿔 불러 주면서 이렇게 환기를 시켜줍니다. 예. 준식이란 친구가 있어요. 그럼 준서가 이렇게 하면 기분 좋겠어요. 예. 똑같은 겁니다. 그래가지고 정확도를 기해야 되는 부분들은 꼭 정확성을 좀 살려주십시오. Aquarium입니다. Aquarium. 자, 그럼 다시 묶어서 해볼게요. Some popular tourist attractions in this area are the Science Museum and the Aquarium. 예. 그래서 1차적으로 가장 많으신 데가 비동사 앞에서 한번 쉬었고요. 그러면 and 앞에서 살짝 쉬어줬습니다. 예, 느끼시죠? Some popular tourist attractions in this area are the Science Museum and the Aquarium. 이렇게 됩니다. 오케이? 예. 자, 그 다음 가도록 할게요. Next sentence. The maintenance man took it for repairs. 고우양? I'm sorry. Okay, correct. 정비사가 이걸 고치려고 가져갔다. 오케이, 잘했습니다. 자, 여기서는요. 자, took it 잠깐 볼게요. took it. The maintenance man. 예. maintenance man, 정비사. The maintenance man, maintenance man이죠. maintenance. 예, maintenance 보수 관리, 정비. But took it. 자, for repairs. 수리 목적으로 for repairs. 자, s 붙여 주세요. for repairs s 들어간다. 뭐 took it에 약간 조금 의미상 조금 어려운 부분이 있는데요. took it은 가져가다가 될 수도 있습니다. 근데 그냥 뽑은 것도 took it이에요. 뽑아가지고 이 사람 수중에 있는 거 점유가 된 상태도 took it입니다. 갖고 있는 상태로 안 갔을 수도 있어요. 갖고 갔을 수도 있습니다. 그래서 이 문장만 가지고는 모릅니다. 정확히 얘기 드리면은. 자, 그럼 정리할게요. The maintenance man took it for repairs. The maintenance man took it for repairs. Okay. Yeah. Sentence number 7. The deadline for this project is 2 months from now.
고양. 다시 말씀하세요. The deadline for this project is 2 months from now. 알겠습니다. Okay, crap. 이 프로젝트는 뭐 하기에 너무 길다 뭐 이렇게 들었어요. 예, 다시 드릴게요. The deadline for this project is 2 months from now. 아, 그거 뭐지? 이 프로젝트 데드라인은 2달 후다. 그렇죠. 두 달 데드라인은 지금부터 두 달 후다. 예, 그렇죠. 두 달이다. 데드라인은 두 달. 지금으로부터 두 달이다 되겠습니다. 가지고 하나씩 볼게요. The deadline for this project 한 덩어리입니다. The deadline for this project. The deadline for this project. 주어가 길죠. 예, 네. 주어가 긴데 주어만 먼저 하나 틀어주세요. 긴 주어를 그러면은 거의 감이 잡힙니다. 예. 그 우리는 나는 내일 그걸 옆집 사는 춘식이나 할아버지한테 갖다 줄 거다. 갑자기 중간에 엄청 길어지죠. 근데 영어는 어떻게 해요? 긴 부분이 나오면 주어든 아니든 앞으로 갖고 옵니다. 옆집 사는 춘식이 할아버지한테 나는 그거를 내일 갖다 줄 거다. 이렇게 갑니다. 중요한 건 뭐예요? 문장에서 중요한 정보를 앞으로 돌립니다. 먼저 전달하기 위해서죠. 옆집 사는 춘식이 할아버지한테 이걸 일단 먼저 들어줘야 되는 거죠. 이해됩니까? 똑같은 상황입니다. The deadline for this project is 2 months from now. 이런 식의 구조다. 영어는 이런 식으로 말한다. 라는 거 말씀드렸고요. 뭐 어려운 건 없습니다. 발음상 어려운 건 없고요. 2 months from now. from이 잘 안 들릴 겁니다. 2 months from now. 이렇게 곱게 안 해줍니다. From now. 요거까지 체크해 주시면 완벽하겠습니다. From now. 자, next one. 자, 시설 설비. 자, 크랙군 요 단어 한번 읽어보세요. 다음 거요? 예, 단어를 읽어보세요. 단어. 단어만 읽어보세요. 단어 이렇게. Facility. 예? Facility. 예, 훨씬 낫네요. 예. 오, 좋습니다. 예, 이게 읽어보라 그러면 거의 대부분 학생들 Facility 이렇게 가는데요. 네? 네. 어디, 어떻게? 예, 페이셜, 예, 페이스 닮았으니까 페이셜 이렇게 하는데요. 난감하죠. 예, 가지고 요거는 스타크래프트 해보신 분들은 예, 잊지 않을 겁니다. 예, 뭐라고 나왔지? our facility였나? 예, 아마 요것 때문에 돼요. Our facilities are under attack. Our facilities are under attack. 바밤밤. 바밤밤. 그거 뭐지? 테란 건물 중에서도 땡땡땡땡 퍼실리티라는 건물이 있었어요. 네, 있었나요? 잘 기억이 안 나는데요. 아무튼 거기 대사 중에 그 아퍼레이터가 기계 인간인 거 알고 계시죠? 다 뭐가? 아퍼레이터는 테란 아퍼레이터 기계 인간인 거 알고 계시죠? 예, 다 뒤에 전선 달려 있고, 예, 예, 목소리는 끝내주죠. 예. 예, 아마 그거 만들 정도면은 예, 뭐요 저기 이렇게. 그 로봇 더치 와이프도 얼마든지 만들어낼 수 있을 것 같은데. 예. 그거 뭐지? 그거 스타 3 해봤어요? 아니요, 저는. 거기서는 그 오퍼레이터가 전신 다 나와요. 오. 저 고유한가 제가 동시에. 매우 여성형 몸매, 매우 섹시해. 저는 뭘 떨어뜨려서. 아 그렇구나. 너의 정액을 떨어뜨렸구나. 아 너. I'm kidding. 예. 꼭 해보길 바래요. 목소리도 되게 좋고. 예. Our facilities are under attack. 요거를 기억하시면 절대 안 헷갈리겠죠. 예. 그럼 요거 봅시다. What kind of facilities does the health club have? 예. What kind of facilities does the health club have? 이건 쉽다. 그래. 이 헬스클럽의 시설은 뭐 몇 가지가 있나 뭐 이런 식으로. 그렇죠. 자, 무슨 시설들? What kind of facilities does the health club have? 뒷부분 어렵습니다 오히려. Does the health club have? Does the health club have? 오케이 정리했습니까? 예. 실질적으로 해볼게요. What kind of facilities does the health club have? What kind of facilities does the health club have? 예. 자 그러면은 저기 저 클랩콜 하나 물어볼게요. 여기 왜 해부가 됐습니까? 갖추고 있다, 그래서요? 헬스클럽은 단순데 왜 해부가 나왔습니까? 그거 한번 물어볼게요.
시설들이니까? 아니죠. 왜요? 문장의 주어는 what kind of facilities가 아니었죠. 헬스클럽이 가지고 있는 그게니까 헬스클럽이 주어 아닙니까?